I dreaming of a fight, 크리스마스 울면 안 돼, 울면 안 돼 I wanna wish you a merry Christmas story of my life 고요한 밤 흰눈 사이로 썰매를 타고 달릴까 말까 달릴까 말까 창밖을 보라, 창밖을 보라 흰눈이 내린다 아직은 안 온다 And a happy new year 기다리고 기다리던 크리스마스가 들어왔습니다 스토리와 함께 즐겁고 행복한 크리스마스 보낼 준비 되셨나요? 겨울하면 생각나는 뮤지컬이 뭐죠? 바로 스토리 오브 마일라이프죠 개막한 지 어느덧 4주가 되었습니다 10주년을 맞이한 스토리가 올 한해도 여러분들께 선물과 같은 공연이 되었으면 좋겠습니다 크리스마스가 지나면 2020년 새해가 밝아오는데요 생각해두신 새해 다짐이 있으신가요? 무엇이든 원하시는 바 모두 이루실 수 있도록 토마스와 엘빈이 응원하겠습니다 2020년 새해 복 많이 받으시고 건강하시고 행복하시고 꽃길만 걸으시기 바랍니다 2월 28일까지 스토리와 꼭 함께해 주시길 바라겠습니다 백암 아트홀에서 저희들 모두가 여러분을 기다리겠습니다 다시 한번 메리 크리스마스 소중한 가족 연인 친구와 함께 따뜻한 크리스마스 보내세요 고맙습니다 아멘